불길로 소방대원들이 연신 물을 뿌립니다. 기장군의 한 야산을 태운 산불은 해가 뜨고 헬기 17대가 투입되고서야 큰 불길이 잡혔습니다. 불이 시작된 지 15시간이 지난 시간인데요. 여전히 연기가 멈추지 않아 잔불 진화에 한창입니다. 강풍 탓에 완전 진화까진 22시간이 걸렸습니다. 제가 날라왔고 그 뒤에는 이제 불길이 보이기 시작했고 바람이 많이 불었어요. 불은 전날 밤 한 타일 제조 공장에서 시작됐습니다. 이후 불이 인근 야산으로 옮겨 붙었는데 소방당국은 대응 2단계까지 발령하고 심야 진화 작업에 나섰지만 한파와 강풍에 애를 먹었습니다. 영하의 강추위는 소방 호스마저 얼려버렸고 불씨는 강한 바람을 타고 계속해서 확산했습니다. 건조주의보 및 반대편 바다에서 불어오는 강풍으로 연소 확대된 것으로 저희들은 그렇게 추정하고 있습니다. 이달 들어 전국에서 발생한 산불만 이미 20건을 넘었습니다. 담뱃불 같은 부주의가 30%로 가장 큰 원인이었고 산과 인접한 건축물 화재로 인한 건 6%였습니다. 부산에는 2주 가까이 건조특보가 발효 중이어서 산불에 대한 경각심이 어느 때보다 필요한 때입니다. MBC 뉴스 장혜지입니다.